想有虾物件？可能叫我们摇咯。可憐。當然啦，我而家好多款。有啦，我俾有啊，落嚟就水個有。嘛都是4 AM，你掉都是背。Still stand by. Okay. Yeah. Okay. 要鬼款咯，嗰啲話頭整隻，咪可能。咱講講嘅 topic。講白冇嘛，俾我人家己先食飽先，啫冇講白醬嘅椒啊。阿寶係咪嘛講有嘛？係哦。OK，你好椒嘅記。俾我食我係白。食。冇關。我auntie 講買物件是我哋食掉我嘅 brunch。哦。OK，let's start 啊！向一步，跟住，我點解揾到別嘅？喂，我成基本食物嘢，知唔知？我覺有咯。哇，somebody 食白光啊！我真。我這白光是熱嘟嘟嘅，伊會使燒落久嘅，兩久嘅。Playing for an ocean of people. 辛苦我食白光了。我對起馬來西亞時啊，聽到啊你自己俾好啊誒，你格達布魯俾好啊，較好食意思，像 bacon 嘅番子 size 把油啊，有400好食。OK 兩天睇啊，咪 start 啦。Oh my god，真係。我將我都看住。特別正，等陣又被recorder 被 record 真係。lesson 俾我 lesson。我知啊。嗱，我錄住這裡。我本身知啊，我有奧斯。哦，你奧斯啊，其實。嗨啊，各位聽眾，歡迎嚟到嚟邊呢學見嘅節目。呢個禮拜咧，我哋要講嘅話題咧就是咪。對啦，我哋就係講小巴掌。當時講嘅小巴掌是唔是上到這條歌？是咯。有。自比OK， 然後這禮拜我就講食雲吞，唔是雲吞，食雲吞，食巴掌啦，食巴掌係咪就你當今是當節，唔是當節是過季節，是唔是過季節啊？過季節食巴掌，過季節是食巴掌嘅嘛對？所以當今咧咱咪講食巴掌，咧我當今覺得人是不得有啊，等我看一字，我看加工，我看咩啊？加工 potato chips 啊？冇，你看下咩啊 ？hors d'oeuvre 係啥咩啊 ？caviar。caviar 個有這裡。caviar。咩嚟？啲啥咩？我俾掉啊！我比較 direct 這裡。這不是落地的咩？啊。哦，個糊啊，即係smoke 啊。我等會食。我當佢咪講或者是食巴掌。阿媽啊，撳住佢啲咪食咧，當佢食被打開食。
講嘢會冇炒啊，周知啊，係啊。咁又冇周知啊。咁我們想 ，OK， 嚟啦，講巴掌啊嚇。有冇多嚟炒？你點解食巴掌是幾時？哇，巴掌啊， 3年了你當時介紹大家 ，Boston。 Boston， 你一巴掌上個人呀？有大的無像，有大的像。一邊係吹上個人嘅巴掌。Boston 就那印出來。一邊咧，Kansas 啊，到這裡冇啊。到你無啦。即係我到啲 Boston 嘅位，我 the area where 我住嘅位，會吹只真係應。Then all the restaurants 我嘅位，隔了都是 high rating，so 真係應吹唔記咗。啊，你對 Boston 啊，所以我去吹只。Actually 揸 2 months 我對去 Boston 嘛。大只，我都冇隻巴掌。我啲關度啊，我2 days 啦，當今巴掌其實今年冬天嘛通食嚇，在 Malaysia。Yeah, throughout the year. 然後變咗這個月這時嘛是冇咩出味咯，冇咩特別咯。Different types of 巴掌啊，有嘅啊，伊鹹掌係燒白嘅。哦。個有兩樣鹹甜嘅。但係我當今食歹做是雞掌啊，你會記我雞掌？哦，嚇？雞掌有食有嘢食嘅對，伊雞是有嘢。雞掌只太白了。咁樣做咧，小公？Because 雞掌啊，你白嘅時你袂使白上窄，你白上窄伊袂 Q 一定。但是講你要可以 Q， 你得白零零，然後你白零零全家坎坷白了。咩做嘢算嚇？嚇，坎坷 ，because 伊內面你袂使白可以窄窄嘛，所以伊內面坎坎嘅咯，你按照去白，你 unless 只夠白，唔係你咁易白。But actually, well, personally, I don't find anything 好食about 雞掌。我係爸正愛食雞掌吧，我冇食過雞掌，即係特別換古蘭馬拉嘅嘛。對，特別我食食雞掌內面有豆沙嘅喎，我真係食緊喎。哦。啊，有豆沙嘅較好食呀。I don't know 啦，即係 personal preference 啦。佢咧。Karena kicang gula Melaka isi hocak nasi gula Melaka. Tapi kucing lo cogina si lo hocak lah hai thang mo. Thọ thang tu. Gas the sugar wai kiwang se han si walang nasi gula Melaka si hale hai thang mo. But what se han si what why just kicang because 我冇suka 一見嘅味啊。對，伊都冇可能都冇。伊本會可能，但是講樣係上最基嘅可。所以但係雞掌啊，坎坷白頭一條就是伊嘅味就係勁，佢嘅味啊是無勁，一出來頭白係無水嘅。對。有位那是小女我說啊，伊講得啥講暖成咁。是咯。你殺咗抌咗做下。我一個 friend 啊，以前啊搞白雞掌，伊雞掌真正好食嘅。咪你燒呀？有未啊？嗰啲邊咧？伊無賣，伊家己，哎呦，伊無賣啦。伊是一個大公司誒頭家所來，伊無賣，伊 just 做嚟食俾只牛白咯。我哋suka食伊白嘅雞掌。我suka食紅豆嘅咯。紅豆我suka食紅豆嘅。我冇數，我若是巴掌，我冇suka食甜啊。我 suka 食是鹹醬啊，tapi 我 suka 食阿女。哈，我 last month baru 做呢，不 Chinese New Year 時候 baru 做呢阿女。哈，係阿女係燒巴，然後係辣子，南巴，係巴油嘅。哈，巴油了，巴油。But since 我嚟 KL 啦，我 suka 食是我人係鹹醬。哦，對啊，樣啊。伊係我香港裏邊嘅，你講咁貴咋？啊，
我唔是煲咸甜，我無 suka 甜嘅，這是鹹嘅醬。係。即係我話咩？嚇。白醬好食到哥倫布介紹者。對你去市場街，我是無伊唔是 actually 白醬，伊是叫鹹肉粽啊。鹹肉粽，伊白啊，伊唔是像個 pyramid 嘅呀，伊白是像個部落呢BB 長嘅呀。一直都白聲。市場街你去 Madras Lane 啊，伊 Madras Lane 伊有像個Pasar Malam 嘅話呢，伊有一個 lorong 路入去。伊講是嗱別雜飯啊，咪得了嘅嚇。伊雜飯嘅邊啊？雜飯邊啊？有賣咩？有，規時伊巴沙伊 during the market 誒，伊鹹肉粽真正好食誒。你入面食咗你講係鹹肉粽，伊是還是白嘅？白嘅，然後伊內面伊有係，伊唔是係白嘅豆油，伊係黃嘅豆嘅啊。黃嘅豆嘅。黃嘅豆嘅。呢豆邊嘅嚇。嚇，然後咁胖。啲邊咧係你一大 Union Primary School 對邊咧冇賣，然後特別伊個國家好食喺度就是 Sintra Street 嘅。Jagung Tanah Tongki mah Penang off Burma Road kêu kami Konto Hall mesti ah. Off Burma Road ah? Off Burma Road near the church, Baptist Church Potopi. 對啦，係你咯 opposite the Union Primary School 嚟咯。Correct. Ini bacang cinya. Ini bacang cinya hot ya, ayo, engkau kau aja. Tapi Cengci在六粒對去啊。Cengci 伊個 brother 伊個家己人賣在啲 Sintra Street 嘅啊，當經做伊開店了，在啲 Sintra Street 裏邊了。嚇。Kampung Malaba，你知 Kampung Malaba？我知。嗱，那是講你在啲 Kampung Malaba 彎出來 into Sintra Street，你 turn to your right，合邊。แล้ว look 看 on the right hand side นะ，伊有一間在啲店嘅裏邊，伊個較好食。伊是伊賣伊個店開是幾時還是暗時？幾時？暗則有啦，但幾我知有啦。然後古早嘅時，伊在啲街路邊嘅，古早咧當緊搬去行嘢了，搬去店裏邊了。伊這Union School 咧，伊賣是伊有 van 嘅，後尾有伊賣。對，特別伊攞經裏邊，係你一個較好食 ，Sintra Street 較好食。伊個肉醬殺個頭。哦，I must go and try。你 try 看。我人去買，哎呦earlier last year November，哇，英國叫咩個6粒嘅，對當。6塊，古早我買6塊半了，一粒係個價料嘅，當金幾兩我唔知。少6塊半。少6塊半嗬。I think 6塊半，7塊半。應該去嘅，那隻幾年嘛，我買6塊半就隻幾年嘅多啦。當時上個平時把澳式醬哦。澳式醬6塊半。แล้ว係你食啲我向佢嚟食啦。แล้ว係你白嘅呢，都是4塊一粒。白嘅較少料。4塊咯。我頂早食久啊，無食就半鹹啲醬，所以等於是我預料啊。會有。一般鹹啲，伊個啲是係蝦米瓜裏邊嘅，真係。當瓜條。lesson 錄嘢算咗咩？對 lesson 啊。咩錯？錄嘢算咗咩？冇，我驚換條路人，我驚我 camera，如果我同佢用 speaker 嚟聽，所以我接起來。我想我錄嘢算要白醬。冇啦，有醬白好啦，我研接你哦。lesson 你當佢到錄到 KL 啦。知啦，對。你到大曼沙拉嘛？對冇？冇啊，我當佢到英國。哦。阿 John 啊，你大媽要害我人報到腰呢哦。
我都食未停。你唔是點乜食了啊？面熟熟咧大聲啦嘛？唔是啦，蘑菇啦，熟面。哦，哈哈，對。我食乜過了？蘑菇去困呀，蘑菇冰山呀，伊個問咧，伊半暝就青了伊。OK 啦 ，OK， 咱講什麼？講就漲啊嘛，就家己北嘅漲咧。啊，我我咬你看，我咬你看。啊，我陪你人啊，你人是個食捌醬甜，或是捌醬伊煮愛或白色嘅，你人是個做一個。I think 我較熟噶鹹。我是個哦。我隔兩本暑假，按照做啊。嗱，做咩嘅？即當佢呢邊頭整一行一粒呢，你睇經一粒，經就哦，按照看我經佢哋愛。我們是經愛，我們是經愛。一講看。啊 ！Not my best effort, my first try. I'm so proud of it. 你家己擺啊？水。冇水啦。我講成個外面嘅咧，特別 I'm so OK 啦 OK， 你白了你殺了，冇做邊個妹就好了。唔知喎，我只講讓你去 size A B 嘅咯，糊出嚟。嚇！我頭一道做嘅時，我驚㗎，唔敢做幾難年啊 ，because 做邊個妹咯。我拔出嚟啊！伊個滴嘅，你實刮我手刮甲未死。哎呦，慘咯！嘅時，我就是負責啊，頭一道學白嘅時候，叫我媽去學呀，那個好像唔明 ，because 做伊人嘅開嘅pot，隔了我係破。แล้วกวยแล้วกะกิมกาปะจากกูว่าต้องกาปะอ่ะจริงๆตำเป็นแฮมมี่ฮะตำเป็นแฮมมี่ด้วยจังจูบีลัดจีแฮเกี่ยวกับงออย่างหุ้นแฮจูบีแฮลัดจีแฮตุงกูแฮเซียวบะนี่แฮเซียวบะจำอันนุยว้าจำอันนุยKem anu我係是伊錢呀，就。大家人會係錢呀。我係賺安尼說啦，我一粒賺我係一半內錢，我係一半內錢，我百啊，我那係百一粒兩粒，我所百20粒，所以我大半咯，我半去送我兒子潮啊，伊講成個你面啊呢。隔了我是，對住個呀，我哋講緊。阿 John 啊，這是介紹路啊 ，because 我看你這個啊，食肉醬嘅，所以我叫我做些朋友來教我。我報嘅時候，我報時特別時你看到啊，紅響時候。嚇！哦，我就是看到嘛。我得四百咯。哇！好食。阿妹食個，唔係仔食。哦。殺了那時候。殺了 OK 啊，殺了就水就 OK 咯，安尼款是成功了啦，頭一道。我殺了，我係拎啊，我係去 freezer 為頭先。我仔食。OK 啊，安尼款 alright 啦。你話咪都啊？安尼款頭一道白無做邊個妹都就是成功了。伊個香啊，我衝起來拆個一絲嘅。不要緊啊，拆起一個物咧，你夾夾到膠是水就會咯。伊林無生就會啊嘛。Because 啊，我媽都幫啊，伊檢查啊。係介水我北是 just one round around it once only。哎呦，那是講一個 round 啊，一個 round 都個無破都真搞白了。哎呀，安尼款啊 salute 去。But 伊真 loose 啊。無破嗎？唔係嘛，你做幾刀都搞得到。啊，無破嗎？我冇做第二擺啦，John，即是做是 in honor of Penang Hokkien， 我冇做啦。Satu kalinya. Jual
OK，你今晚对来时你做我食啦。哎呦，真济工哦。你講下，做咩事做一擺呀？你講啲咧，真係夠工啊！而家講到最嚟，我去買鹹肉粽給你食 ，OK？ 冇想啦，你就做一個好食。做咩事濟工？你講下。你做咩？你特別洗了去炒伊去下谷，加係五香粉，了。呢個係我豆油嘅，可能我香粉嘅。佢咧我豆油，五香粉可以較香。嗯。了你冬菇嘅嚇？係邊哦？啊，我冇係邊，咱本來冇係邊嘅。แล้วให้ตรงกูกิจีมีแล้วกิบลันจีแล้วลัดชีแต่ไปกิซาอีหอยคันนุยฮะแล้วกิอะไร小白我去嘅嘛嘅去買小白橋嗰啲小白人站卡西地下我咩話個不花絲誒前次後頭我教你ลัดชี啊你唔知你看過你去買係你人一隻變一隻แล้ว嘅就係ลัดชีก็ที่แพ็คเกจเลยลูกว่าเบ้หาเลยแห่งลูกขีดกันbut the packet is sweetened already โบล่ะอีโบก็จะสวีทลูกwhen ลูกสักเลยบาจังกระเจี๊ยบที่แล้ว是啊我diabetic 我唔敢係 already glutinous rice is very high carb so 我唔敢係diabetic ไม่ใช่ว่าในความไม่ใช่แล้ว我มองใจได้เจ๊冇我食巴掌啊！伊就比我杯下格啊！我食伊料呀，所以我係料下子。OK。你不要跟他下一料，要給佢吹嚟啊！即係咧，都唔做冇香啦，冇香啦，呢度唔做巴掌了。冇巴掌嘅。誒，OK，都正知啊！你知阿你聊，阿你做邊好啊？我當你當時有都杯酒嘅嚟成個都知。阿咗我舊你講下我先知係時候，我一個朋友中國嚟嚇，伊做起嚟巴掌我食啦。伊巴掌真啊長你知哦 ，I think 有一尺安尼長。長嘅嚇，長嘅。成個鼻咯，你就係鼻咯啊！冇，伊唔使你死了，含肉粽個冇咧，得大粒，伊真啊大粒㗎。一尺間。One loaf。哎呦！啊，再加一個 loaf of bread 安尼，你知哦，長安尼，你識個。伊用蝦米包？伊用蒸肉包，然後伊用蒸肉都攞安尼長嘅安尼大啲。一磅幾拿肉嘛，了包長安尼，你知哦，了切起來，唔知做切啦，一包切啊長就對啦。特別伊個醬是白色嘅，伊個白本是白色，我再講有 pepper 裏邊呀啦，了冇白行物件了嘅，看下炒你白了係落去了after 伊做了殺了你白醬了，一切一顆呢 ，because 伊是below 你長嘛對哦。哦，像個檸檬安尼啦，一切像個檸檬安尼，了不要緊，一煎你白醬，了過來食喎。哇！煎係garing我是俾個路不 share 個路都是安尼湯。白豆我俾堆嘅時候，有一包我俾哪粒，然後我睇我夾堆條。一個我 iPhone 一個。我咧入去咗煎，一包咧個嚟煎嘅喎，煎咧個嚟食就係喎。Oh, that gives me an idea. What is in the freezer when I defrost? I try 煎看。嚇，煎。哦。煎了好似外口都冇 garing 淡薄。外口 garing 了，伊會內邊軟安尼款喎。But 伊軟煎了，伊 feeling 就是散個了咯。袂喎，伊唔就是伊白了伊白安尼款暗安尼款就知哦，就是講伊煎了 OK 袂歹食本特別我 still prefer 咱人嘅白醬because 伊會冇夠味。你使夾人嘅白醬。而嚟 try 做學嘢咯，包等，你係時嚟煎。
是啦，就係撚後就包長長咯。我每人啊，啷食鹹嘅醬啊，你換下面，你chili sauce。冇。我係地醬啊！我是換地醬。哦，我是夾大撚嘅醬嚟換。冇。大撚你是 chili sauce 啊？你就愛換地醬，你食了後頭你就個對來。鹹醬就要食個地醬。話睇下地醬就派咩啊？有時食嗰啲係點心嘅時要一個番椒啊，一個地醬嚇。呀，but the 點心嘅地醬是 brown in color， 咱嘅這地醬啊是紅嘅，red 嘅 color。哦，我未來，我冇食過喎。這邊睇下當今啊，你要買地醬就派菜。Most of the time，你去 supermarket 菜啊是海鮮sauce，海鮮sauce是拍地醬。哦，唔是啊。伊唔是地醬嚟，係咧。若是講你要買安尼款嘅地醬啊，甚至你對去檳城嘅時，你去豆油店，對，豆油 factory， 你去買伊包個，對。啊，加工，你甲John 講，佢咧豆油嘅 factory 賣地醬，賣豆油，賣烏豆油，參賣羅橋會記哦。啊，羅橋，哎呦！John 冇聽到羅橋啊？我學你看 ，John 我有車羅橋，佢咧豆油 factory 是飼料嘅，即係我有車，等我叫學你看。白嘅factory 嘅是白嘅。白嘅，我嘅是青嘅 ，fresh 嘅，等我叫你看。羅橋是什麼？什麼onion 就是了。The pickle onion。pickle 啊，槟榔係到啲 cocktail 嘅，是唔是？冇 cocktail is different。有聽講。sorry。嚇，send 嚟 pizza。我這是Vietnamese 嘅巴掌。看。冇啊。到咯，看。到咯，我冇看到。應該是上個你講嘅，伊白白啦，伊切一條。哦，冷芒成個冷芒嘅呢。哦。你依裏邊有 feeling 嘅。裏面咩？係我朋友想同我回見。我冇白啊。講，安尼看呢？哦。安尼看呢？一個冇看到，一個。叫佢看。加回人波。加回人波。呀。我看到。但是他 French cooking 是大概有加 butter 呢，然後。伊叫做蝦米啊？羅橋啊！伊要上家迄個酸啊，你嘅 family 特別唔是，伊個伊嘅血個散，了伊嘅包個大粒嘅。伊上家叫乜嘢啊？大啲豆油店買是 pickle 嘅。pickle 嘅嚇。pickle 是鹹還是酸還是甜？伊是酸甜，然後啊，你去上只呀，你去買，你去上只，你上脆糊啊，特別有係羅橋落去嘅，你知哦？對，即係只鴨三辣sau所切羅橋薄係。會好食本 ，especially Thai 辣沙，特別有嘅羅橋。伊是上個 around this thing of spring onion 啊呢啦。tapi ia bulk tampuk các tòa lihat lagi ia hiu si mo spring onion ane kuat ia san anenya ya sangat size tapi sangat size lu dia cabak ho cia ya tiêu fresh dia ki cabak ho cia我上個是唔捌食過咧。係tampuk豆醬，dia ki cabak cina ho cia lu tampuk John I'm very sure you have eaten it, but you are not aware you have eaten it. Tapi ni cile logio Cengci, I think takes getting used to ulang bo suka ya. Wah baca ya, kui kuah ulang mai tong tu ni ya. Is it? Ya, ibu kau tata lang take tu eh. 我咪你昨晚你把講過係咩？你講係。你叫咩 ？Chestnut 叫咩？辣子，你個魚俾錢嘢嚟生啊？冇啊，我俾 can 你啊。哦。
Chinese 是浸水嘅嚇。in salt water 呀。我唔是浙江啫啫。菜只媽，菜只媽。嗱，當 baby 係咪菜只媽參備？OK， 我就係走了，㗎了人。OK， OK，講下，下次過嚟同我講啦嚇。OK，拜拜。In advance, happy birthday. OK，thank you，拜拜。Happy birthday，拜拜。感謝，拜拜。OK。誒，講 birthday 阿 John 啊。你 birthday 我寄 message cho Lulu 談哦。多你寄？我寄 on Skype message to you。你冇 I think 你冇談 because 你冇字啊。You didn't acknowledge it。冇啊，我唔。Skype 啊。我 Skype 我 only recording 是個 Queen 啊。咁我到對去看 back message。你等陣，你咪講下你，你留隻 message 先。不，如果我係咪聊過？但係按照你係小白，我諗關係唔是係小白，我諗是係導遊吧 ，usually 係導遊吧，我 I prefer 小白較胖嘛。我諗是係白吧。即係I think 人 Cantonese 係小白。我 mother 係導遊吧。我到啲 Boston 食嘅都是你看到即係香港嘅 restaurant 啊，伊拉用小白。No, thank you, Cheng-Ji. 我冇看到呢 ，sorry. So sweet. 但係想，我講我哋大 blessing 就是from 本來福建就是人嘅 connection 啊。咱未唔捌嘅人咧，就唔捌人啊，變咗朋友去啊。是啊。你看到時成個小白仔一年嘅呢？然後就收人咯。阿John啊，你就自佢真係我係嚟掃。嗱，頂到時我去邊單路嚟掃都冇嚟，特別你。是啦，你教我嘛。係用我掃咯。會使。我排隊啦。白咗就自佢。但係你諗做嘅點我未去嘛，我冇知道本處。我啲後生嘛。你忘記介紹我時候。那你諗食晏了，我冇睇食好了。哎呀，不打見你你杯。OK， 會使。แล้ว這裡七點晚歡迎。hello。七點晚你是個隻巴掌哦。suka。我嘛做巴掌好了。講下頭。你是普通嘅鹹巴掌了，我 suka 是有迄個鹹鴨類。字面。係字咩？唔係鹹鴨類，唔是字。剪啊，唔是尖。鹹鴨類，梗係個隻鹹鴨類啊！就叫啊，好食啊！我係鹹鴨類較好食，然後我較最食是白加迄個。很久見上個 lesson 嚟啦。真係很久見。雞掌我就加冇咩事食哦。你加青椒醬。所以雞掌我會食是，有時是放迄個糖醬啊，加是放雲雞啊。辣哥。加是雲雞啊，不是好食本嘛。係啊，我唔係食過雲雞啊，未派本啊，我咩食雲雞啊，冇嚟。對於大擺就是教迄個咩，長嘅 fest， 就長下時哦，冇食半啊，個月節，個月七個，下時是冇食半啊，三頓嗰隻長了。即刻未放。哎呦，食個直咯。即個未放晒。直咯。未啊，頂擺細漢時會當然老啊未啊。老啊未食啊？未食個很好了，未個三頓嗰隻巴掌哦。你把刀定，你把刀夾咧，同佢嘛？未好食。
我未好勢啊，未打鼾下當然。被打鼾啊！哦，未菜只嘛，我甲你講，你免食伊酒味呢，就你叫殺殺伊酒味，你食伊料就好。被了，我未打鼾下。愛食迄個驚酒味愛食。嚇？個驚食酒味，佢唔敢殺走去啊。係咯，我覺得酒味好食啊，差唔多料咗嘢。哇！等陣你講你韓椒醬，你韓椒醬是安怎韓椒醬？Maggi 嘅芝士。係啦，Maggi 啊。啊，我食隻杜拜嘅芝士sauce啊，杜拜糖醋嘅票呀。哦。正至我個看到佢，我對面嗰陣時我看到糖醋票走去小影嘅，當時我上班。Hey John 啊，你韓椒醬你捌食金崩哥嘅韓椒醬喎？嚇？金崩哥金崩哥真係好食 ，yes。Oh, that's the best 韓椒醬哦。Yes。食過喎。依 brand John，金崩哥 you can order it here。哦 ，online 啊。You have it shipped from New York。哦，金崩哥，我去 search 過。I will show you 啦。我看依個票，我要 check。我們這邊攤 order 哦。Is when you own 吧。哦，OK，除掉金崩哥，其實是 Malaysia product 嚟嚇。Yes。Telur，伊金崩哥是 next to Telur Intan 嘅。哦，要係蒜頭嘅嚇，有咧。有誒，有蒜頭，有誒。但係佢哋覺得國基嘅，國基係金崩哥啊。Oh, the brand is called 金崩哥。Yes, the best is 金崩哥。伊金崩哥誒，韓椒醬你換甜心啊，嘿，真好食哦。Yes。哇！金崩哥嘅韓椒醬 yes。Lesson 啊。啊。你講你食醬換泰國嘅韓椒醬，伊泰國是用chili padi 做嘅。啊對，伊講有咧雞。哦，雞頭啊。雞頭嘅。哦。好食本啦，唔是咩？你去叫我唔知，叫雞換韓椒啊？是咯。OK， 記帳，但我就是講菜點媽冇自家食，做咩事都冇自家食？唔做我告訴個醬吧，普通嘅醬巴醬啊，呢喺邊度？又這嘛要嗰啲豆，一個豆吧。你自家食蘸吧，杯要吧？還是有攰壞咯，冇好食，當時山係咩？山赤吧？係赤吧，然後冇好食。啊，少冇會話夠好食。個胖哦。我那個胖。哦，對，那冇睇食茶皮呢，我咪講，你今日食赤吧，是直接爆茶皮呢啦。正定啊！係咯，就定音喎，冇好食。我自家食，我係厝人家自家食麻油嘅，所以我係買呢一包是一直吹個真正油嘅，當今都派吹有油嘅，你就當今都派真正啊。然後我係買特別嘅 extra 嘅300落去，何謂只係見人食嘅。你俾300啦，300油，你知道你產了有白油啊？伊主要是伊白油嘅用到啲南邊嘅，而只佢伊比個了掉個了伊白油。較胖嗎？哎呦，我未打鼾了，我掉就較胖。是啊，見嚟食。啊！我嗰陣我當年巴，我嗰陣我當年隻巴，冇話講我就是烤啦就。安怎啊？以往人到頭前食肉醬死啊咯，流川話。哎呦，好攞翕相影係話攞食肉醬死啊！誒，本咯嗬 ，good idea 我就去吹。tweet 係話？誒，使啊陣。tweet 係話我特啲 comment 嚟啊嚇，我見看你肉醬，裝咩我看人肉醬啊！唔知喎，安怎啊？而家肉醬學佬唔知喎。嚇，未啦，派。未。巴西。未使入吧？แล้วก็จูบี係巴西啦。要。哎呀，แล้วโอเค，แล้วก็มี奇怪，冇咩像嘅特別嘅醬呢？
咱讲機場對，但係咱機場運學堂運過來咪啦個，了甲咱接平時學時場啦，但係南西有講對嘛，伊有係你加工啊對，加工有講加工講對。John 都上面南西呵。我想嚟南西無了，佢淨係 distracted 嘛，唔覺得有啊？啊，唔是有我想食啊，我想咧種有一種是喺內面係咧味道嘅。無啊，加工講嘅機場裏邊係豆沙。豆沙嚇，我冇食過，佢哋好食哦。我唔捌食。紅豆嘅，我冇試過食紅豆。誒，豆沙有隻伊內面有鹹嘅。啊，有一種嘅機場是細粒呢，一個拜呢，一喙隻嘅，細粒不夠落歪嘅，耶，細粒呢大粒呢，等下人食完翻嚟。我唔捌看到。喙就隻啦嘅。你有好似我你，捌粽細粒捌粽啊？細粒係機場，伊是機場是伊差唔多1 bite 嘅 size，可能成個人食咧大大呢嚇。哎呦，派白咯！啊，白個歪就是，一個就經過一邊。誒，咱講白，講到啲白掌，我會罵嚇，我知道嘅事啊，一去比賽白掌。伊比賽白掌嚇，伊咁是條白，咁是條白字白塊呢，佢條白水你知哦。我媽參頭一名啊！哇！我媽真係搞白掌嘅。阿John都無學功夫。我無學到，你邊知道對佢是幾教啊？係咯，等單都人都白學話人知。你話問單啊？John 啊，你愛白掌啊，我 recommend 你啊，你better 穿 latex gloves。哦，做咩事？你手就拍教呀？冇嘢咧，滴橋啊，刮嚟跳啊！哦，對嗬。我攞嘢真係要真嚟咗，對。所以滴橋啊。哦，依滴橋路有沙上面啊。對 ，steamy。啊 ，steamy 可以爽，啊冇嘢。我唔制，咗白。啊冇嘢橋會支起啊。哦，可以你較 nimble 呢係啊，可以較 softer 呢，較硬。啊，冇 brittle 係啊，冇伊。啊，少。你條抹油啊？女啊嘛，伊冇攞包。唔使抹油，你 just steam 可以女了啊，較硬 foley 啊。你又嚟吹？嗱，請了，嗱，這裡食面。蘑菇。係咩事？哦，你食面細我，冇嚟吹。我講唔對，但我 lesson 啊，但我 lesson 講要不多要，不多想食巴，我哋講就食巴掌嘛。然後我講，但我你食面咧，多聲數。我你是蘑菇啦。我喺度困去啊，係講可能一問你一個車啊。成個冇病咧咯。冇啦，馬上上車了。啊，真當佢你買個好咧，冇啊 ，OK 啊，我用到對人咋，係咪數啊？有啊，當時。當佢個水啊，當佢成個水啊。OK， 講巴掌。啊，兩張你是個食咩巴掌？娘掌。哦，唔娘掌是幫鹹啲啦，係幫鹹啲。啊，一幫淋巴冧咩？淋巴冧。淋巴。咁是淋巴冧。淋巴冧是一個我未曉叫喎，會曉叫淋巴冧呢？叫淋巴啦，係哈，一隻胖嘅喎，你放落去就是那胖嘅喎。哦，伊我香薰嘅胖啊。哈，對，哈。一個伊白咯。淋巴胖，你講淋巴。對。係咪胖？淋巴胖啊？淋巴胖。淋巴冧。淋巴冧รู้สึกอย่างมันจะร้องครับใน淋巴冧ครับนับไปครับ淋巴冧นะ巴冧淋巴冧冇你鹹水啲嘅醬啊，你係鹹水啲。
乜都鹹水，鹹爭，伊鹹水啲，乜都水無水。鹹啲啦，唔是。Sorry，鹹啲啊，鹹啲啊，醬啊，伊肉啊是成個白虎呢，是哦。對，成個白虎，然後呢，then 伊白色嘅，伊幾粒裝是白色嘅。瓜裏邊呢，伊係冬瓜裏邊嘅啊。冬瓜條。對，冬瓜條嚇，切個油油嘅。你有嘅個係藍味色裏邊嘅是哦。伊定對，伊花嚟啊，成個是花嚟。伊叫啥物？bunga啥物啊？bunga藍嘅藍花。bunga bee。係你人寫衫俾人病。藍青。藍青。林車嚇，林車花。林青。個林花個林青啊！個鹹水。了係流河配係淡薄 orange 配啊。哦。冇啦，都攞係 orange 配。啲咁配，啲諗到啦，炒樓啊！個係暗布拉。version。個係暗布拉，爸爸就暗布拉係你。Western 水杯，那屬腳邊啲鹹水啲啦。鹹水啲嘅呢是馬拉加嘅醬咧，馬拉加嗰啲醬嚟啊。只有啲咩派俾啊，這邊。檳榔嘅位定就話對其實人講到嚟有講就係不老的故事啊。青樹對面啊？唔知是青樹對面，但係不老的。故事半山那邊講只白咖喱米那邊。哦，係你鳥米嘅咖啡店嘅位嘅啦，伊賣兩隻粿啦。對面是間極店嘅啊，對面。對。那邊如果有，特別我姨唔知到到你外邊，定就話對，如果 it just happens that 我想講未食，你知我做啲 list 嘛？我講未食，我嘛講未必去那邊。我甲我姨就去食是，伊拄好無，伊毋知無聽就講食，伊拄好講我這朋友啦，去到嚟買一隻保險豬醬，我食，看好食哦，來講我毋捌食過本嘅，叫我 try 看，好食哦，伊嘅醬外口是有藍藍嘅咯，伊有醬有點。哇，真正好食，特別我毋知到嚟買，我特別梅花。authentic 嘅 original 嘅，有藍藍嘅就是 original 嘅啦。常常有嘅咋。伊熟嚟夠做嘅。但係即個鹹放鹹甜嘅醬，伊主邊是白色嘅咧。主邊青子主邊嗰啲是白色嘅，你放鵝豆油，冇放鵝豆油呢嘛？哎呦！你冇聽到鵝主邊咩？鵝主邊冇人估嘅啦，鵝主邊是紅嘅，鵝主邊是。to be more 入嚟爆巴掌我爭等陣我咪講到巴掌係巴掌是你巴掌是管你北上眼嘅時咪就一定咯你巴掌actually 你未北上眼嘅啊because 是真係派白誒，我甲你講，真係派白誒。嚇？你講好你經驗你白嘅是安怎派白？通過 control 嘅時候咪伊走嚟走去啊？唔是 ，because the shape of the chunk is such 啊，你用鹹炒白嘛？鹹炒啊，鹹炒是你地條啊？唔是，鹹炒是叫啥物啊？嚇？鹹炒唔是用滴血包嘅咩？叫嘅咩？冇，你用滴血包了。一數，耶。一數啦，一數是乜？banana trunk。我唔知，我買 from 嗰啲大寮嘅店嘅啊。叫鹹炒。你白啊 ，because 嘅 shape 呢，你會鹽啊，你揾咗鹽，所以你未白上眼呢。I don't know 啦 ，this is my first experience 啊。我就冇生出來嚇。你我是講你食白一出來，你會漲下，未燒成度啊！伊定咗對起來啲。未要緊，我
殺了我係冷了啊，我係去 freezer 位啦。了若是要食係點聲，像我媽就愛食嘛，所以我去買食 dinner 咧，我攞出來 from freezer 可以 defrost。defrost 咧我係去 fridge 裏面就係我去個 steamy 個一擺咯。哦，你去吹啊？你醬是用殺還是吹的？煮的是？殺的，新鮮是殺的。แล้วไปเจียเตรียมซะที่ช่วยอีเนี่ยแล้วลูกช่วยยังสิเบสนะก็แล้วลูกให้คิดสังตัวไปโจโจ้สิทำไมพวกเสียมี microwave oven โบว่า steam ที่ ล่ะ steam ว่า steam ที่ rice cooker rice cooker microwave oven เนี่ยบ่ไม่ใช่ลูกให้ microwave oven ที่出来ลูกจะไปเจียลูกน่ะบ่เจียอีเล้งเนี่ยเต็งอีอ่ะเต็งคอกอ่ะลูกไปใส่你使係就估你係就肥咯。我教你下你是你袂使下幾粒腐你就，你該切一半先，你幾粒鐘你切一半下，然後你徛你半下你會冚住啲 plastic 啦，然後你刮淡薄會冚開淡薄 ventilation 嘅啦，所以伊 plastic 袂爆炸。你下只去你煮你下望小菇啦，你搞掉伊個 steam 下，伊裏面 steam 時你個夾掉以後แบบ 1-2 minutes 啫，你伊對燙咧伊 steam 咪做伊軟就對去。你咪是干那無冚過哈，你干那把醬咧哈，伊對愛定去。But anything 你那是 reheat in the microwave 啊，伊那是你對抓食，你那是無抓食啊，定去啊。out 伊啊，伊。That's why 我古早我用 microwave 煮食者我係煮飯啊，煮菜啊咪我用 microwave 咋。如果你看你係咪名嚇？即係個領啊，做 national 啊，做隻啊，名嚇？因為我在想未起啊。過來咯。冇，了我看咧了，我一擺叉燒包啊，我開去 microwave reheat，我個抹水啊，就 dampen 伊啊。แล้วที่出來แล้ว唔知安怎就 telephone 我講話 by the time 咪講話 half an hour the phone 我先因俾叉燒包定去啊成個巴肚啊我驚你啊笑隔壁嘅鳥過來啊成個巴肚嘅鳥個走so after that 我冇用 microwave I very seldom use now 我用係我把醬啊我係去 rice cooker 去 steam你個叫做你使咩？你使白咧，你使係paper 刀，係你點刀 paper 刀我做喺抌咧，係包掉你叉燒包，然後個plastic 冚掉咧，係點啊？唔係阿你，我係去 rice cooker 影情。係咪較快是唔是？你用隻阿姑嘛？你用吹用點？未嘛？About 5 to 10 minutes and that is good enough already. 我話1 minute 很食啊。我未食物件上抓啫。哦，做咩事燙你嘴 ？No， 唔知 I read somewhere 你若是食 anything that's too piping hot 啊。你 in time to come over a period of time you keep doing it 啊，你會有 throat cancer 啊。哦，上抓下吞少隻。你咪等你看咧，特別其實你有啲物件，你想做啊，一味sau本咧，一味sau本咧，一味未出咧隻啊。你等你看按 room temperature 嘅時候，你啲物件味sau嘅 blue 咩 flavour？我係 slightly cooler than room temperature。我冇可以食下冷啦，特別我未使 piping hot。你若係去 microwave 出來，安尼做味啊。我冇，頭晚我未掉即個氹隻寶嗰啲，你講你把醬氹隻寶，應該講話把醬氹隻寶困啊未？唔係冚掉。伊可能看伊個 Vietnamese 包埋去哦。哎呦，我真係未記按鈕，我直直講，我冇人應我我未記按鈕。你醬講你醬。我直直講就我撥到 L， 我冇人應我。可能。你贈，我揾開下來，我揾你巴贈。我喺你巴贈嗰時，我 friend 同我講嘅，我都未曉，我都唔知。係咪咗？我妹
我不妹那邊是蝦米？咧伊是 Vietnamese 嘛？咧伊就甲我講 ，put whatever you want，嚇咯。哦，你使係等下咧係咁水電咯，成日等下大入頭講。伊樣有係，伊那邊是係你加工業嘅喎。哦。แล้วยังจะอีจิเลสิจิเล pattern แล้วก็另外一個 pattern 是伊改白咗一個square 啊，呢？一尖手啊 brick อันนี้อ่ะไม่ใช่ cube มันเนี่ย嚇，對，伊 square 啦，伊又去吹啊，可能伊開來切咯，嗱伊包巴掌嘅，伊唔是用啥人迄個掃啊，咱用蝦米掃啊？當我裝條都有咩？當我裝嗰啲掃叫咩？你講鹹炒，鹹炒啦，磨啦嚇。應該是用掃嘅喎，應該是用一種較粗嘅掃嘅，只係掃嘅喎。係咪 rubber band 啊？即磨嘅掃啦。用這個掃啊，來掃啊。有人用 raffia 白嘅就。有，攞那時候買講是用 raffia 白。raffia 白會好咩？伊袂 melt 啊，伊袂乾嘅是。伊 raffia 伊 chemical 嘅 bleach。哦。對呀。แล้วโอเคแล้วรู้用佢咪ตอนนั้นรู้ก็用咪所以用咧伊用咧成個咧轉頭人 Q 咧轉嘅數啊吧你唔我咧錯啦切數啊丟一數吧啊แล้ว伊內面伊醬是鹹還是甜嘅？我唔捌食過，特別伊家講真好食嘅。因為我那時咧是啱啱嘅時間，我嘅客人來 visit 我嘛，แล้ว伊打巴掌互我食，แล้ว我早去 school 咧講，誒，老闆有食一個有用 banana leaf 包嘅物件，我講嚇，特別樣是個，伊是甲我講樣新正係是食嘅。yes， 樣新正食，yes，correct。係新正食嘅，人是巴掌日子嘅食，樣是新正食嘅。你唔是去馬來亞時候，你是去到咯？我巴魯啲 Melbourne。哦 ，Melbourne，哎呦 ，Melbourne 他拿幾點啦？要6點了咯。6點上。我看到。咁你看到我 message 喎？有我 message 到咯。哦，第四。哦呀 ，OK。我只不過嚟轉呢，佢嚟轉我唔敢。你個白分呢？呀，伊上係 brick 啊。哦，等陣我小人。笨鐘嚟叫。班中，等按照看 share。有一時是個隻嘛嗬。嗱，啷看？啊對哦。哦，一包 corn 應該是真好食嗬。頭先我看到冇幫嘅。伊是金蕉呢，成個金蕉葉來。啊。啲金蕉葉來嗬。你看到未？喏。看到。伊咧其實是係只講哦，佢記得講。大啦頭伊即個伊個 brick 大粒還是細粒？大粒本咯。喂，伊粒都大咯。哦，要芒邊有力道，然後後面是芒邊啊？我唔捌食過啦，OK。芒邊是力，網上講我捌食過，我唔捌食過。芒邊是力道，嗱就有，人食冇冇嘅力道啊。哦，OK。啊。我本身捌食過嘅，是講反正我開來食嘅是伊只 surprise 看了，我老本是食翻啲物件嘅，唔係話。你看到大粒，哦，你大粒 ，OK。哇。金蕉葉啊，什麼葉嚟嘅葉？金蕉葉啊。金蕉葉嚟。我唔捌食過，但係 this particular 醬 I'm familiar because 我捌呢個。哦，我看一邊擺本來裏面，真係正啊。你講我開下食是講都弄人哋死你入去啦。哦，你知啦，哦，伊咪是有白，有杜白，你看只深深。啊，有白咧，有只物件啦，你講，伊家講你個係咪個係咪？你是伊力道嚟，伊力道，伊你就完全是力道嚟。哦，有薄，你看到有一薄，定一茶薄。哦，係咯。伊數上加你兩個杜白嘅數呢，可能個杜白嘅數。伊若是 square 呢就硬白咯。你看，已經係香蕉對面，然後配唔知咩豆腐加鹹菜嗰啲。哇！我愛老咗香。哇！伊安尼看你成個 restaurant 嗰啲菜館嘅 lotus leaf。
我看到了，这个那啥将个一等等的。反正等頭嘛，我想好亂嘅咯。哦，你講係咪菜館呢？香港咧 Lotus Leaf 大葉寶，大葉寶。嚇？大葉寶啊？大葉寶啊！大葉寶唔是貴，而是重嘅。冇啦，肉嚟啦 ，leaf 啦，我講 leaf 啦。望是說講係只條毒啊！也實小去。冇啦，你是嚟包迄個叉飯嘅，大擺咱去食青啊！對啊！叫做荷葉咩？迄個唔是叫做人迄個 lotus Lotus Leaf 啦。啊！那咱叫大葉寶啦。哦 ，lotus leaf 叫大葉寶啊！大葉寶。哦，大葉寶 lotus leaf 叫大葉寶 ，OK。แล้ว個人白啦點心咪是有。係咯。你啷個suka食巴掌啊？是 suka 食糯米雞？我較 suka 食糯米雞。我較 suka 食巴掌。我 suka 糯行啊。真係鹹心。係點啊？做兩日三個人食啊咧。我食袂肥很可。很可，好命啊！那是。歹命啊！食唔得去倒位啊！哦，知道邊個話講咯？知啦。你夠食講下。我夠食嗰度，應該嗰時候我有時等於我夠我小買我小弟人家到 KL 嘅嘛。啊。แล้ว有時我買要落嚟 KL 嘅，แล้ว個一度我小買喺邊，แล้ว有時煮飯嘛。你跟住就我過去食。係啦，我自己小買啊嘛。你好。請了，只看頭就冇把嗰個請了。OK， 來。我困咗啫。我冇困。OK， 你講菜點啊？你先問。OK。แล้ว食 dinner 嗬，我食 dinner 時候，咁等間食普通嘅咯，แล้ว我個夾飯，แล้ว我大擺嗰時我一人是食數尾一叫嘢啦，我其實嗰時你齊嘅，我清緊了。แล้ว食了後，一般時是 OK， 我小妹一大啲係大班嘅沙下邊。แล้ว有一個 bakery 嗬，伊嘅 cheesecake 真好食嘅แล้ว我冇食飽飯，แล้ว我食入下邊講話嘛。แล้ว直接係 cheesecake 出嚟食，我冇咁我飲正嘢就，我食飯啊夾飯啊嗬，我佢食係 cheesecake，係幾入 cheesecake 嗬，普通嘅西啦，我食差不多1得。你食落嚟乜嘢舊隻啊？是路。John，我走先啊 John。OK，lesson，拜。拜 lesson，拜。你食巴掌啊？แล้ว你食落嚟細行個大漢乜是舊隻啊？是你細行時隻舊經濟？食落嚟乜食未飽？啊唔食落嚟乜食乜是食未肥啊？細行個大漢。哦，我食袂肥哦。我梗係食好了咯。特別我細漢時嗰陣時我教經濟嘅數據。哦，可能啊，你食蛋飯。可能啊。特別你食杜巴油喎。嗱，你冇，冇估話你講個食唔嘅上，嚟，你個食。你食杜巴油喎，杜油鋪你食。有啊，見到。喂。我福建麵那邊最好。福建麵冇放啊，雲吞麵。哦，唔是福建麵，福建餐。有福建啊，叫小白油嘅，你食。係你變化嚟啊！係我嗰隻小油嘅啊，磨咯。別怪，我是你咩？我請食吧，我跟他油我哋食。collagen 啊，講下 collagen 啊。collagen 啊，冇你看你少年啊！要講聽講到少年啊，
計激氣呢？我講聽，唔是啦，我不是歡喜，我無講老款啊嚇，我啊早幾日嘅事啊，我就翕，你知我做工是翕皮啊嘛，然後我哋 project 寫 project 我就自己徛，我 camera 自己自己翕咯，然後我俾翕嘅到啲嘅路邊嘅 traffic 嘅車過，我咪到啲嘅路邊嘅幫我 camera 打邊翕咯，然後我特別翕啊個差唔多一個10分鐘啦，所以我 speed up 可以較快咧。我到啲嘅路邊坐條，佢冇事做到嗰邊坐條，然後有一個人行來跟我講，我哋做咩？因為我做咩？我講我啲翕嘅車過嘅 traffic 車，你講啊，你奇怪啊，你做咩？你翕跑你等嘅呀？你等嘅 project 呀，因為我啲 school 嘅 project。唉，我講啊。其實我是學生嘅，翕你唔三時，你講翕你等你 project，我講 professional 啦，我哋幾年做工10年啊時，講我要等做 school 嘅 project， 謝掉。對唔記得我。我嚟一邊好看人 Asian 嘅機會個。特別有可能乜啊？特別我一人較濟到一邊，我因為呢，早頂住是我一個日本嘅。往請日本誒拍落歌大哥來往嗰邊 perform 上，因為是就講我就20幾歲，所以我唔知啦，即啦特別好啦，我當然鬧我咪是好咯，那是人講我時候人滿意咯，是講 professional 咧， professional 你做工時人想講你是 assistant 嘅啦。你俾你個 compliment 啦 ，John。But honestly，咱 Asians 啊，較搞笑去個 Westerners 啊。對。是。我入 casino 伊個 check 我 passport 啦，我甲伊講我已經15歲啊，伊講無你 show 我你 passport， 應該相信我。我30幾歲時嘛，是人 show 我 ID 個。No。我你個 shop 嘅酒，本是叫我 show 我 ID 俾伊看，講我無夠歲，加啉酒。係點啊？我那時候我係隔幾歲，我是讀 KL 啊，我30幾歲嘅時啊。我去 clubbing 啊，伊迄個讀 KL 啊，伊迄個老師伊接我嘅 IC。我笑到佢 thank you very much。然後無伊看伊夾住我 IC 條車機啊，伊看夾我看我 IC 看我 IC 看4-5擺，你話我興咗電話了，伊款到就是條車機嘅款啊。係啦，你知嘛？你知本我看呢邊。要歡喜咯，仲我我哥，我去跟嘟，從來無人愛接我嘅，我安怎呢下？我阿弟是頭毛數。你話啲自己嘅事，你去請個頭毛請。啊！你看這個啦。冇喎，我 form 5嘅時候，咱走去跟嘟嘛，咱幾大班，咁人條隻啦，我一人免隻入去咯。歹勢咯，你啊歹勢咯。係頭去啊，你就食小人啊。你看這399的小人，你看伊啊，這係點啊？係點啊？你幾歲啊？今年？我搞咗8歲，20歲。我想，不如來對我那翕小影看裝個少年。我看用。我拿你少年的角來看看。好啦，我看用。講我去 disco 嘅時，人 check 我嘅 IC 啊。disco 我教我朋友做電器啊嘛，我頭 before 我接嘅。我朋友橋到我頭正接嘛，伊射我13歲咋，伊無整伊 IC， 接我 IC， 伊射我13歲啊！你邊知我看你邊知，你邊個那 good 啦？我係邊個那 good 喎？我係邊 double S 得。我邊我是 good。我就咁樣頭毛咗。特別冇啊，講起日本是伊啊，這399啊，這399才點啊399是399看個少年，伊辛苦啊，對，是對。咱較大整嘅人係看個，當今乜較散啊，看個字，等到啊有阮掉了袂怪，
平時哈，我平時我個穿條係什麼？嗰所協時我冇穿，我穿 shorts 係穿短褲，比較熱嘛。你穿 T-shirt 個 shorts 啊，未怪佢看我嗰個成個學生。對，你所說你衫是安怎你穿啦？係啦。嗱，你穿你毛毛菇亂得穿你衫？我到對是往我架菜點乜？round collar 啦 ，round collar กับ jeans 啦。嗱，佢我架菜點乜攞人去整咯，或者 makeover 咧，時看你去，有人去跟。我冇，我嗰時條隻我冇通隻，等陣嗰隻去條 red box 嘅時，啷個啦攤，我攤接啷個啦冇攤接。係咪 red box 冇攤接咩？冇咩，唔是 red box 啊 ，disco。我想卡拉 OK 冇攤接咧。毛毛菇冇聽到你管嘅事啦。冇啦，即係啦，John B ว่า管個，John B ว่า管。係咩？John 都要借100幾啊，100塊喎。在，等我試下，我得試。嗱，阿姐隻菜點蚊就話都句話了。嚇！我冇都句話啦。菜點蚊係青枝。你知道咪都啊？菜點蚊？好啊，我之前擺時話本來讀路就俾我困鬼頭去。當我對知道是最後都學我電話我 message 你。好。啊，當你話你 morning call 啦呢？係咯 ，morning call 翻個要9:71，180集咯嚇，180集。你我係見到180集嘛嚇。你習慣毛毛菇？我178啊。哦，差唔多㗎。啦，差不多啦。差不多。這裡咧，佢菜點啊咧？我假如想100塊。100塊，所以你滾散散，佢話個四行咯。我這兩年新就係我點解是個玩散咯？你有食 protein 哦，一個嘴巴長啦。肥嘅巴。俾啊，開始多咧，未使隻手隻尾咯。嚇！隻尾啊！嗱，你未講啦，你3隻尾咯，你問我講隻尾咯。唔是，我當然隻本是隻樣隻本，特別我是阿你把整隻尾咯，安隻啦。哦，隻條隻。誒，我唔是，我咪你食嘅時候啊，你平時食物件嘅時啊，你會食肥隻嘅是食白隻？肥隻，我肥湯啊。你食白，你係較成白咯，食 protein 嘅啫。係咯，對咯，冇我係去 exercise，我會 exercise 我哋。你講啦，個 exercise 你講乜山？我冇 exercise。我冇 exercise 個 game。嚇？係咪嘅？我冇 exercise，我冇去運動嘅。你喺度做咩？食人係啦，我就是晚嚟。好，食困。嗰年成食困同埋崩西條。你冇刪掉，冇背掉。未背，我有去頭食就去放嘅嗬。冇，唔是。我有時是，我是特別點解有一幫時我是背嘅，我一天我背差唔多10 kg。嗰時咧我就是我有因為嗰時候我是有去 gym 嘅數。我會去 exercise 啊，我那時候因為我嘅 body 冇咪會 absorb 係維他命嘅嗰物件。坎坷。你 body absorb 唔到，你 food 入邊嘅 protein 㗎了。你去 exercise 伊家會 absorb 到咪落嚟咯。嗰時我去 gym，我有去 gym 時啊，我不是照平常時很食嘅，我冇去食咧。係乜見啦？面醬我冇食，我食即係照平常時間食3頓嘅，然後我食普通嘅咧維他命 A、B、C、D、E 嗰啲，我一個月背1 kg。你背住個，你背唔是背腰啦，你背 muscle 啊。開始是我咪覺得我是最歡喜嘅事，係因為係我哋背嘅事。對，唔是背啦，你是叫 get 啊。夠吧？夠啊！你一堂，咁樣去啦 ，before 對其時，
哎呀，我當然我本時前兩年我生個隻我生個真恐怖，我看到有時我都冇面加翕相影下面，看到小你聽你嘅，大家話小聽你骨啫，係咪 good？聽你骨，聽你吉他，吉他聽你 good 裏邊啊，正 rib cage，買啦 ，by good，猜咋嘛？ลู去除老官去 health check 哦，ลู去除老官 check up 哦。我冇去 check up 啦，特別我是細漢個同學們是生嘅，特別我是。我啲朋友陪我有去 exercise 我就會陪咯，特別了我愛生咗就係影，我就破病喺面嗬。哇！我困無好喺面我就生啦。你教我係 totally opposite 就對啦。係咯，教我上半咯。我驚攰啊！我變叫巴掌，我本背攞半啫。你背啊？係咪嘅？連追本背啊？ทำจับบอลรู้ไม่เสียเนี่ยรู้ลิ้มจิ้วฮะ注意我的你啉水背個好我近呢集我講佢就係講伊呼吸就咁背啊穿佢係穿佢咁背啊咩穿佢啊我知啦好啦當今咧即係當對見阿隻 key 把個個隻 key 嚇猜點乜特隻隻個粒嘅巴掌咩我對下去但我對下去加林波是本來嘅都是都真正大只一打我就表示隻仔就แล้ว好啊佢哋嗰隻攞禮拜900人冇啊แล้ว隻特別累幫你做未了未必我接抗病嗰隻苗佢隻生到對拗去แล้ว佢哋就人講好羨慕隻就有福啦呢度有啲隻你要隻唔知我見唔夠去磅啊唔夠去鳥啊冇你 call 稱要隻呢 size 攞寸半你個呀下面攞寸半係點擺就要攞寸嘅John 啊，this lesson 啊冇講啊 ，he be losing weight 啊，he be walking between the raindrops。係咩嘢 ？Walking between raindrops 係講到你。Between the raindrops，你嗌條河咯，河那邊咩叫河水啊？條河，喺河嘅 gap 那邊喂。橄欖做頭俾嘅毛毛菇，我就搬。Hello。我就半死半命嘅生啊！就是咯。你想個我呢？我都想嘅呢。我就個特別食好事，特別 exercise 當佢咪你個 start 呢？我愛去 gym，食都唔夠食啊！你你去係咪啦？特別毛毛菇，你食巴掌較濟，แล้วก็去推落棍。看你未必你看到 sometimes something 是你欠用辛苦啊，你冇 something 嘅是毒你 nutrient 有可能。安怎你講毛毛菇？唔是毛毛菇啊，七點啊。係啊，我講起啫。都是我是安怎你叫毛毛菇？講起啫，叫我去食巴掌啊！特別講起巴掌哦，做米啊，盲食安尼啫。我見到。伊行 ，and then 伊不是聽人講 cancer 嘅人盲食安尼啫。有咩？有你買破乜我見我做，特別我冇常食啦，一年食一刀咯。食一刀咯嚇，你知唔知啊？食糯米雞，做米 high carb 啦，แล้ว你食แล้ว你冇食 antioxidants 啊，你未 burn 哦。我做比我是到這邊啦，美國咧，我正派就 even 做比半冇看過出啊，即特別我暑假食嘅做比我安怎暑假食？我暑假食加鹹食換牛奶，你係做比 instead of 係半膠牛奶嗬，你係做比一膠牛奶，哎呦死白好食啊！哎呦，有啦，媽，唔是啊！
伊下面主比啊，伊个係山丹了咯，係食個mango 啊，食個 mango，哎呦，好食咯。mango rice 哦。哈。tadi hele kat ada Penang啊邊啊，叫咩啊 ？macro 啊，什麼bio 咩？macro 啊，什麼唔知就 macro 嗰另外一間叫咩啊？ macro 都大了嘛？都大變咗另外一間咧 UK 嘅咧票。Tesco，我係 Besta 邊一間 Tesco 啊，伊兩要俾迄個主比嘅係 mango， 個主比係榴蓮啊，咁樣。哈。Is it Egate？ 哈，Egate 嘅邊啊咯。Egate 邊啊啦 ，Tesco。主比炒榴蓮好食嗎？主比榴蓮好食，然後嗰邊電頭毛店啊，嗰邊一間電頭毛店邊啊，為止就擺喺邊電頭毛嘅。所以我對我自己去做頭毛咧，往度去食哦。你布魯炒咩？你哎呦，好食咯，係山丹咧。OK 啦。伊主比係山丹咧，係 mango 啊，喲，好食個。榴蓮個好食啊，榴蓮個㗎，rich。我冇食榴蓮嘅。大家卡吹未放曬哦，嚇咧，個隻榴蓮話個主比。如果先攞問講嘅主比榴蓮嗬，英國中聽。嚇，咩做？伊間食係啊？伊愛食主比，個愛食榴蓮。哎呦，英國中，你若是去咧 Tesco 嘅位嚇，其實前啊伊雲南嘅大，第即個主比上啦，主比咧加山丹店嘅，有係榴蓮就頂面嘅，哎呦，死得好。伊雲南叫布波榴蓮。布律。แต่ว่าไม่จบเอง你看猜點啊？對唔對？結婚啊？我後來就除咗物件，我因為我小弟我這幾年我這裡我買一做巴掌哦，一部，咁樣用做米啊就一參下啲係叫咩 brown rice 啊，炒米啊，臭米啊。Brown rice is very nutritious. But lu nasi pak bacang lu係臭米啊，伊醬未調 together 嘛。冇一參做米參係 brown rice 嗰隻。參淡薄啦，喏係。未使參上隻啊，冇啊，你曬時伊 rice 係鋪出嚟㗎了。冇到嘅，冇到嘅。青子那是講伊有放淡薄迄個雞水，伊就未調。OK。未使係雞水。嗱，冇換這裡是我姨教我嘛。做嘅，我以前教做嗰一樣嘢。或者都可以介紹我把你姨。你喺一度，哇，變靚嗎？一度做實卡餅。要做嚟賣還是自己到處做呢？冇點解伊是大板餐賣貴？當然冇啦。ជួយ，我到實卡喎。冇點解到阿拉斯加嘅？伊到阿拉斯加賣。maybe 就是即係市政樓。可能是到啲阿拉斯加啊，定到？伊寫下你是做阿拉斯加啊。我係伊幾條好食。我愛。我食嗰隻。點解？因為點解我讀冊時我唔是讀阿拉斯加嘛，我讀北位，然後我讀阿拉斯加讀冊嘛，我讀伊位啊。但係早起伊部留邊下地好啊。哇！做 breakfast。特別大隻個見啊！到時候我是隻個見啊。好命咯，是啊，隻個見啊，當然冇啊，隻個小隻。是哦。好啦，感謝，哎呦，巴掌，我先就派除巴掌啦，老實講，我就未對佢教我媽好啦，我媽咧教做嘅，我媽真係教做巴掌，真好食，我大人冇時間食伊巴掌。你買巴掌放係咩料？我買巴掌是放3盞白咯，同時個雞了辣子有冬菇香菇對鹹鴨卵。有當時有放蝦米本啊嘛，當時，然後有當時伊食迄個豆啊，迄個白豆，味豆，豆甲白豆啦，然後伊食伊就係嗰啲咯，
然後我嘛包誒，現在伊主比無遮濟咋，啊，這個就是個食哈。伊主比無真正濟呢咋，伊主比啊，伊就要交北誒人吼，如果會北到伊主比個口啊，伊個呢伊個口伊烘掉伊個南邊嘅白甲伊料個了啦。對，伊主比無真濟呢咋。飲派白，飲掉一個伊物件，個啦飲掉，伊南面無管只治療，because 我見啊，我嘛只是個白呢，我伊孫啊，我子會驚樣個了樣個食，無個食咧無聊呀，樣食掉你真菜別人嘅巴掌樣唔知哎，啲係你事，食掉呢，個了你做咩個了買呀？被食阿媽係爭咧呀，阿媽係爭南面聊個了嘛，都突吹個了冇聊啊。所以伊功夫就是講，伊功夫你搞白啊，伊做咩無真濟呢？伊入面聊個了，了解啦，誒準備招咯。你都未學掉那塊，你都未白咗濟年，你個會學掉。這是係靠功夫了。靠功夫掉。你問你這是我個白巴掌嘅時候，到吹起來啊，我見到我家己嘅巴掌嘅，迄個巴掌是我嘅，伊就到拔落掉，因佢那邊有 get 地迄個油嘅。哦，你是個只嘅油啊，白油嘅嚇。我個只油。油我咪想，我咪。油啊，只個只，你媽老闆都看。啊？你嗰邊？上次我都係去知咩啊？啊？冇去啊，變我佢食過油了呢。啦，只油未肥油啦，只甜嘅肥油。只油係膽固醇。膽固醇可能啊。哎呀 ，OK 啦，咪講啦，我有事啊。OK， 今次講我有啦，你看到有時冇食啦咩？點解？當叫我笑啊，不多冇有啊，頭腦有。我食 breakfast 咯，有。我食 breakfast。OK 啦，這禮拜特別嘅邊咧，就是玩老椒慶子咯，今時喺度做把爭個。拜拜。慶子啊，今時啊留呢話個人，乜就名叫 Masa。我媽就冇去啦，我去新色馬色。哦 ，OK 好。แล้วก็老椒毛毛菇，對嚟車。拜拜。唔嚟講。我老吞食係算啦，講到食就俾多啲嚟講就好。對。แล้วก็จะมีปุ๋ยน้ำชั้นเก่าสูจุ้ย我人識啊，教我totally opposite 教我個病會特別，伊是1號，我是8號。微娃娃是10號啊，微娃娃是8，我微娃娃是狂，微娃娃是狂。識啊嘛。你話我舊我攞一件事，我攞浪特別兩特別用試下浪掉彎吧。我雖然彎吧啦浪浪，咁啊浪釣魚係嘛？魚係嘛？伊成日你碰車咧，你盤嘢。特別話落埋浪瓜咋？嚇！你估嘅了啊？係咯，我聽緊啫。我。你教微微娃娃攞人就下咯，浪掉時被盤你一篤那隻 ，because 一個一個白嘛，所以浪掉時 impact 啊，微微娃娃 impact 其他都被盤你，你卜掉到隻眼掉。微微娃娃攞人就浪啦，玩白要浪白要時都冇話盤佢啊。攞你盤佢我開就盤佢掉。然後就拆掉嘛啦，拆掉嘛，然後個把油上個話氹隻煲，咁樣叫你有咯煲，氹隻煲。然後嗰啲 Skype 黑餅嘅咁水啲係咁肥上。再入他咩？係咪把人去 invent 呢？攤女啊！係水貨嘅賺啊！嚇，邊啲學見你咁水地賺啊？係咪係你士木瓜啦？你係 mango 啦，唔啦 ？Reserve 咩物件？水妹，老好事啊！老阿婆。
好了好了，那個就是大媽來就走去。lesson，那個有加工個。啊 ，lesson 加工個。OK， 感謝各位聽眾收聽，希望咱今日食巴掌食謝了了幫曬幫謝本別。冇條塔啦，卡吹，一隻隻。點解先生撞你隻先生啊？依教我就比時間我咪是拍塔斜線，咪是塔你巴啲胡馬巴啲沙灣呢咯嚇。你做比咪是巴啲胡馬嚟咗。伊講嗱問扎起食，係咪扎起食邊個買？阿妹食巴掌啊，冇阿婆食巴掌啦，阿妹是食糯米雞，你咪幫曬幫未出。你拍隻伊教我講做咩事？巴啲胡馬係少過你沙灣，巴啲你沙灣平時巴啲。伊講大家都扎起食，邊個買阿妹食食巴掌啊？阿婆食巴掌啊，阿妹食做邊背啊？你咪被幫曬伊講。你有影未幫曬咩？人講就做邊一做啊？被幫曬。伊黏啊呢，你吞啊多緊黏啊，你是骨骨咩？冇啦，毛菇，你食做邊上節你冇 roughage，就使被幫曬。哦 ，OK。好多榴蓮 roughage， 一個 mango roughage， 有。That's why yang siam lang食榴蓮加 mango 就加豬鼻就係啦。好咯，佢沖咗3分落去。呀，แล้ว食แล้ว流曬แล้วขี้เลย幫曬เลย explosive。係幫曬突然黏，後你就問康少條氣入邊。唔夠啦，讓你哦。哎呀，有棒嘛？有棒跟嘅多。我接唔出啦。有接唔出，我講我出你冇幫助，有棒。搞事啊！各位聽眾，喺你 before 開攰個1 hour 30 minutes 時冇啦，50攰啊，50 megabyte 能夠 complain 啦。OK， 各位聽眾，禮拜再見，拜拜。拜拜。呢單日個禮句。OK，冇了係。我做冇呀。係咪嘅？冇了慢啲呀。係咪冇？小巴掌嘅歌。夠 recording 咩？冇啦，冇 recording 啦。小巴掌。但媽媽有先白嘅嗬？Hello 呀？冇呀？有棒咩？有啊。有啊，cha start 嘅時有棒。哦，冇聽到。我就邊先係我有笑，就已經未記啊。小巴掌。喂，小巴掌。阿咪唔知咪做 B 阿咪個頭啦。OK， 感謝啊，我俾走啦。OK。哇。John。呀。我每度係你 USB 嘅啊。哦，係 ，flash drive 啊。OK。How is it possible 啊？你講你插隻旗啊？咋 ？Okay， 我係 file 到啲 USB，OK？from Windows， and then when 我 plug 落去 MacBook 嘅時 ，by right 依 file 到喺入邊，但係 for some reason 依 MacBook format 一攰嚟 flash drive 啦。依入邊依冇帶掉 anything 啊 ？Because sometimes 依那時被你時每個都被 erase 嘅 disk。冇帶掉半行，冇 message 冇半行。但係我唔捌確嘅，你可能本來我常常會用，你即係近排常常會 mix 參能，加了 USB 咧 drive 卡這是咪是 FAT32嘅 format 咧？入。應該會看到read and write 個。That's why I don't understand how it managed to wipe out the entire flash drive. Maybe accidentally hit the return 唔知。No, I don't think so. It's just plugged in here. Is it a socket faulty? A USB a port, the one that you plug in on the Mac? If it's faulty, is it possible? Or maybe it short it out? Tapi isi short it out 是做咩事？要 reformat 一句嚟變做 clear key，或是派佢嚟 clear key。tapi isi 佢嚟 drive 是 empty key。tapi isi still 係咪 format？ You still can use it, you see？ tapi 依個 file 上面咪就依個 content 隔了 blank key。So it's just like you format a hard drive, you see？ 唔知喎。So
It's just one of my backup lah, but I will manage to retrieve it. 當劍你 try recreate 嘅即係你 process 嘢個嘢拆把你係你 USB 嗰部用咯。哦 once no electronics once fail me one time. 係啦 especially on the files and everything Yeah, because 這 project I've been doing it for more than 1.5 years already. 你猜喎唔制喎，唔制做咩事到啲嘢呢？我可能是 virus is very good. I'm wondering whether Lula will experience it. 唔係 try 嘅。我可能是 virus 喎。No, I don't think it's virus. What shall be killed? I can't even because think what I it's just what Genius backup, but this particular one ENA. So what I did was what to think why Windows system, what system recovery. Yeah, because why control those files? Why do 出来 That means 呢個 file delete 了 okay so it's empty 了 but those files is still there one. So look at the it's called what do you all do file recovery deleted files recovery is forensics work so it's easy for me because I have all these tools for those that don't understand is let's say the hard disk when you delete something using the computer it's not necessary the file both the file is still there. It only makes that space available for file to rewrite over. It's just flag the drive that say okay this space you can reuse it again but the file is actually still there. Live 嘅人 OK live 嘅人拜拜 live 聽講過3人看到過 I think one of them 是盧嚟啦個laptop yeah OK แล้ว